네, 오늘은 앱코 키보드를 하나 구매해봤는데, 앱코 해커 K645 제품입니다. 와, K645 기계식 키보드. 이 키보드에 제가 원하는 피처가 있어가지고 이 키보드를 구매했습니다. 다른 키보드는 너무 비싸가지고. 자, 박스를 보면은 제가 원하는 피처가 바로 이거예요. 볼륨 조절 컨트롤. 나중에 뭔지 자세히 보여드리겠습니다. 스위치 교체도 되는 그런 제품이에요. 그러니까 키캡만 빼서 교환하는 게 아니라 스위치까지 바꿀 수 있는 그런 제품입니다. 네, 그렇게 써져 있고요. 네, 청축이네요. 자, 개봉해 보겠습니다. 따라란 따라란 딴. 와우. 네. 네. 우선 키보드 커버가 들어있고요. 먼지 쌓이지 말라고. 안 쓸 때 이렇게 덮어 놓으라고. 왜 이렇게 얼룩이 져있지? 카메라는 잘 안 보이는 것 같긴 한데. 네. 청축의 소리가 들립니다. 제가 원하던 피처가 바로 이거예요. 이렇게 볼륨을 조절을 할 수가 있어요. 이게 별거 아닌 것 같아도 이게 익숙해지면 이게 엄청 편해요. 굳이 이 펑션 키를 누르고 볼륨을 이렇게 올리고 내리고 보다 그냥 슉슉 하면은 이게 엄청 편한 거죠. 네. 멀티미디어에 맞는 키들이 있네요. 안 써봐서 정확히는 모르겠는데 이 버튼을 누르고 볼륨을 컨트롤할 수도 있고, 이 버튼을 또 누르고 밝기를, 키보드의 밝기인지 화면의 밝기인지 잘 모르겠지만 키보드의 밝기인 것 같습니다. 그리고 케이블은 네, 이런 케이블이네요. 네, 그렇죠. 네, 좋아요. 미끄럼 방지도 아주 좋고, 좋습니다. 그리고 공부해주신 제품 사용 설명서. 네, 많은 기능이 있어요. 많은 기능이 있고, 네, 이 축 교환이 무슨 말인지 보여드리겠습니다. 요즘 PC방에 가면 이런 게 붙어 있는 곳들이 꽤 있더라고요. 청소 툴 열심히 청소하시기 바랍니다. 기계식 키보드는 관리가 필요하죠. 이게 스위치를 빼는 그런 툴이고요. 이게 키캡을 빼는 툴입니다. 보여드리겠어요. 자, 키캡 슉 빠지죠. 엄청 쉽게. 이 상태에서 어머나. 네, 이렇게 스위치가 빠졌어요. 아주 쉽게. 포커스에 왜 안 맞니? 네. 네.
이런 식으로. 아, 죄송해요. 포커스가 잘 안 맞았네요. 그리고 이거를 맞게끔 해서 다시 꽂아주면 돼요. 이렇게군요. 네, 꽂아보겠습니다. 오, 딸깍 하면서 잘 들어가요. 와, 진짜 완전 신세계네요. 왜냐면 제가 기계식 키보드를 버린 게 2개가 있거든요. 다 키 불량으로 인해서. 와, 이건 진짜 잘 쓰면은 키만 따로 사고 해서 오래 쓸 수 있을 것 같아요. 잘. 왜냐면 앱코 웹사이트 가면은 스위치를 한 개당 뭐 300원, 500원 뭐 그런 식으로 팔았던 것 같아요. 제가 그 전 키보드가 뭐 A부터 여기 엔터 전까지 나간 것들이 있는데, 이렇게 하면은 뭐 5,000원 미만으로 배송비 포함하면은 뭐 7,000, 8,000원 미만으로 자가 수리도 가능하고, 그 전에 버렸던 건 Q 하나가 나갔거든요. 그런 식으로, 그런 거면은 뭐 4,000원 미만으로 수리를, 자가 수리를 할 수 있지 않을까. 그러니까 이것도, 그러니까 키 망가진 키를 확인해서 그 스위치만 교환해주면 되니까 아주 좋은 제품이에요. 오래 쓸 것 같아요. 감사합니다. 이렇게 좋은 제품을 만들어 주셔서 앱코 감사합니다. 네, 그래서 K645 제품, 네, 이렇습니다. 따라란, 요잉 요잉, 제품 설명서, 스티커 끝입니다. 네, 감사합니다.